อ่ะ เอาไปตับ ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พ้อกับผมอีแอบแสบนะครับ มากับบรรยากาศท่งไฮ่ท่งนา เขากำลังหว่านขึ้นต้นเขียวๆพี่น้อง ก็เลยมาจัดจุพี่น้องนี่ครับ ได้จุมาเด้อพี่น้องเด้อ นี่ตับ ได้ตับมาหลายอยู่พี่น้อง งามเลยตับมื้อนี้ ได้คันแทนาเบิ่งพี่น้อง โอ้ คันแทนาคูใหญ่นี่แหละ ฝนตกลงมาบ่ท่วม นี่ 30 กีบ แล้วก็เนื้อสันพี่น้อง นี่ครับ เนื้อสันนะครับ จัดมาชุด ตัวนี้ชุดเต็มเลยนะครับ ผมว่าผู้ใดจุได้ชุดนี้ถือว่าสุดยอดแล้ว แล้วก็แจ่วขี้เพี้ยพร้อม เอ้า บ่ทันได้ใส่ดีมาพี่น้อง แต่ว่าขี้เพี้ยก็สิออกขมนิดนึงอยู่ ผมก็ได้ดีมานำเนี่ย เขาให้ดีมานำพี่น้อง เอา ใส่ดีไปนำพี่น้อง นี่ครับ ใส่ดีลงไปมันขมๆไปนำ โอ้ เบิ่งพี่น้อง น้ำเขียวยงๆเลย ใส่หมดเลยละ แฮงขมแฮงแซ่บพี่น้อง อ่ะ ไว้นี่ก่อน โอ้ มา มา กลืนน้ำลายแล้วพี่น้อง ครับ แต่ก่อนที่แซ่บกะ ขออนุญาตพี่น้องแก้คาวด้วยครับ ผมว่าถ้าผู้ใดจุนี่บ่ได้แก้คาว เพราะว่ามันบ่แม่นดอก มันต้องตัดคาวออกนำ มันจั่งสิเข้า เนื้อนี่หวานจ้วยเลยแหละ มาพี่น้องมา มาจวดๆ มาจุนำกันครับ แต่กะขออนุญาตแก้คาวก่อน โอ้ โบกนี่ โอ้ ตับก่อนล่ะพี่น้อง อันดับแรก มื้อนี้พี่อ้ายบ่ได้มาเด้อ โอ้ สบายใจ เพิ่นบ่ว่างครับ เพิ่นไปสามเขา เอา ผมเอาก่อนละ มีข้าวเหนียวนำ ตับยังหวาน ขอติดมือ โอ้ คือบ่เนาะพี่น้อง คนมัน เนาะ นี่ สไตล์ผมต้องหั่นเป็นน้ำจิ้มน้ำสิล่ะพี่น้อง มันจะได้อรรถรส เอา พันก่อน คันตับย่องย่างกะสิจ่งไว้พี่อ้าย คันบ่ย่างกะกินเบิดเด้อพี่น้องเด้อ ถ้าแซ่บกะกินเบิดล่ะคือ เพิ่นบ่อยากว่างเองเด้ อื้อหือ ผักก็ยังหลาย เอาติดมือ คลิปเก่าหรือไม่มึง อ่ะ เอาไปตับ เอาเลยนะพี่น้อง สิกินให้พี่น้องเบิ่งสวนเด้ จะตับเลยนะ โอ้ ยังหอม ตับก็แซ่บพี่น้อง แต่ว่าอยากเอาเนื้อสันพี่น้องมานำ ยังนุ่ม โอ้ ติดมือ เนื้อสันใบข้าว อันนี้ยอดลิ้นฟ้าเด้อพี่น้อง เอาของก่อนดีครับ ยังนุ่ม หวานเลยพี่น้อง เมื่อกี้ฉีกก็แล้ว ต้องหั่นซอยเอา นี่พี่น้อง 30 กีบ เอา แล้วก็ใส่ตับ 30 กีบ ตับแล้วก็เนื้อสัน เอาพี่น้อง คำนี้ โอ้ย จุ่มเลยบัดนี้ ซดเอา มา เข้าท่าอยู่นะ โอ้ ตัวนี้นะ ขมครับ ก็สดๆ ว้า จะเป็นข้าวติดมือครับ โอ้ย ว่าสิจ่งตับให้พี่อ้ายอยู่เด้พี่น้อง ยังหวาน บ่ได้จ่งเลยเด้อ เบิ่งทรง แล้วเบิ่งก่อน แฮงกินแฮงหวาน โอ้ สดเมื่อกี้ก็แซ่บแล้วพี่น้อง เอา ตอนนี้ครับ ตับสดเอา จุ่มเลย เอาเหมือนกัน ว่าสิจ่งให้เพิ่นบ่ เนื้อสันกันพี่น้อง ข้าวติดมือไหม มันเป็นสันในเลยพี่น้อง มันเลยพลอย ถ้าว่าพลอยมันคือนุ่มพี่น้อง มันหยำง่าย บ่หยาบ เข้าไหม อันนี้ซอยไปละ จริงๆ แล้ว ว่าจะกินให้หมด แต่ว่าได้บอกพี่อ้ายแล้วนะครับ อย่ามันเครียดให้เพิ่นได้ยำจักคำเนี่ย โอ้ เผ็ดอยู่ตัวละ ยำพริกลูกโดดไปนำเนี่ย โหระพาไหม ใบเขาอีกพี่น้อง เอา เนื้อสัน ซ่บหลาย คนมัน เอาพี่น้อง ยิ่งเนี่ย อยากกินตับอีกอยู่ จะเอาไว้ให้พี่อ้าย เพราะว่าชวนพี่อ้ายมากินนำอยู่ เพิ่นว่าเพิ่นไปสามเขา เวียกเพิ่นหลาย คันบ่จ่งตับไว้เพิ่น ย้านเพิ่นใจฮ้าย ย้านเพิ่นเคียดให้ พี่น้องแฮ่งมาว่า คันบ่กินนำกันมีแต่เคียดกัน บ่ได้เคียดกันพี่น้อง เพิ่นบ่สะดวกมื้อนี้ แต่ว่าก็สิให้เพิ่นจักคำหนึ่งอยู่ ครับ เอ้า มื้อนี้เป็นจุนะพี่น้อง จุผู้เดียวเนาะ โอ้ ที่พี่น้องว่าจุผู้เดียวบ่ต้องให้พี่อ้ายมาญาดเนี่ย มันแซ่บคนละแบบพี่น้อง ผมจุกับพี่อ้ายก็แซ่บ ก็บ่ได้ญาดกันหรอกครับ ผมจัดให้เพิ่นนะครับ ตัวนี้ก็มาจัดผู้เดียว เพราะว่าพี่อ้ายเพิ่นบ่สะดวก เพิ่นไปเฮ็ดเวียกเฮ็ดงานเพิ่น ครับ ก็ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ และก็ขอบคุณทุกคอมเมนต์นะครับ ขอบคุณทุกไลค์ทุกแชร์ หลายคอมเมนต์นี่ คอมเมนต์เกี่ยวกับพี่อ้ายนะครับ ก็อย่างที่ผมบอกแต่คลิปก่อนหน้านี้นะครับ ที่นั่งกินกับพี่อ้ายนะครับ ว่าที่คอมเมนต์เข้ามา ผมก็ขอบคุณหลายๆนะครับ แต่ว่าบางอย่างก็คอมเมนต์ให้เกียรติกันนะครับ ฮักกันไว้ดีกว่าซังกันนะพี่น้องเนาะ รับฟังคำชื่นชม คำติชม หรือว่าคำ เขาเรียกว่าไงนะ ที่บ่ชอบกันเห็นไหมพี่น้อง ที่พี่น้องคอมเมนต์มากะ มันแล้วแต่ความคิดของไผมันนะครับ ผมก็บังคับบ่ได้เนาะ แต่มองว่าเป็นคอนเทนต์ละกันพี่น้อง เพื่อความบันเทิงนะครับ อย่าสิไปคิดหยังหลาย พี่น้องเข้ามาเบิ่ง ผมว่าพี่น้องเข้ามาเบิ่งในโซเชียลเนี่ย พี่น้องหาความเพื่อคลายเครียดนะครับ กับพี่น้องเบิ่งแล้วอย่าเครียดนะครับ ก็ถือว่าเป็นความบันเทิงไปนะครับ เอา ถ้าพี่น้องชอบคลิปนี้นะครับ ก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจด้วยพี่น้องเด้อ คลิปนี้ไว้ส่ำนี้นะครับ พ้อกันคลิปหน้าครับ ขอบคุณหลายๆครับ สวัสดีครับ